오늘은 집이다. 어느덧 유튜브를 시작하고 영상이 여러 개 올라갔다. 나의 이야기를 하고 싶은데 사실 어떤 방법이나 방식으로 전달해야 할지 몰라 이것저것 다룰 컨셉으로 하고 있다. 근데 사실 아직도 모르겠다. 그래서 내 맘대로 하려고 한다. 개소리 집어쳐! 유튜브를 시작한 건 딱히 할 게 없어서가 아니다. 사실 맞다. 딱히 할 게 있는 것도 아니다. 요즘 회사를 다니는 것도 아니고 그렇다고 코로나 때문에 직장을 구하기도 힘들다. 좋게 말하면 프리랜서, 나쁘게 말하면, 나쁜 건 아니지만 그냥 말하면 백수다. 예전에 백수보다 백조가 조금 더 고급스러운 단어 같아서 백조라고 했다가 야 그거 여자야 그래서 당황했던 기억이 난다. 조용히 혼자 하루하루를 보내기엔 태생이 간종이라 누군가에게 내 삶을 이야기하고 서로 소통하고 싶었다. 여하튼 유튜브를 하고 괜한 걱정이 들었다. 난 간종이라 관심이 좀 채워지면 더 이상 유튜브 영상 만드는 게 재미가 없을 것 같은 걱정? 사실 그렇기엔 구독자 수가 너무 적다. 다행인 건가? 내 삶을 나누며 함께 감성 터지는 홈카페에 앉아 서로 같이 힐링하는 유튜버가 되고 싶었다. 내가 하는 취미나 작업물들을 나눠주며 힐링이 될지는 모르겠지만 내 영상을 매일 보시지는 않겠지만 영화에서 보면 추운 겨울 밖에서 고생하고 돌아와 꽁꽁 언 손을 녹일 수 있는 집안 한쪽 편에 있는 벽난로처럼 그 따스함 정도 힐링해주고 싶었다. 벽난로 저 멀리서 손을 뻗고 바라봐주는 그 정도의 거리감을 유지하면서 너무 가까우면 타기 마련이니까. 그런 생각으로 영상도 만들고 나의 하루도 살아간다. 하루가 무여 내 인생을 산다. 인생이란 나태주 시인의 말처럼 무정의 용어 같은 거다니까. 딱히 우리의 인생을 누군가 정해주지 못한다. 그렇다고 뭐라 딱히 정하기도 어렵고 안 하기도 애매하다. 사실 안 해도 상관없다. 뭐라 딱히 정의가 없는 게 삶 아닐까? 뭐라 딱히 없는 게 삶 아닐까? 이 뭔 개소리야! 그러고 보면 요즘의 우리 삶의 느낌은 무정? 정이 없다. 그렇다고 정해진 것도 없다. 정이 없다기보다 다른 사람에게 관심이 없다. 나만 봐도 그렇다. 딱히 남한테 관심이 없다. 나한테 관심이 우선 많고 내 사람이라고 생각한 사람이 아니면 내 울타리 안에 들어올 수도 필요도 이유도 없다. 그런데 모순적인 건 다들 관심에 목말라 있는 것 같다. 그렇게 무관심한 사람이 관심을 필요로 하면서 오늘을 산다. 이건 너무한 거 아니냐고! 라고 하기엔 딱히 서로 피해를 주지 않기 때문에 상관없는 것 같다. 다들 오늘은 처음이다. TV엔 꽃보다 누나에서 윤유정님께서 말씀하신 게 기억난다. 60세가 돼도 인생은 몰라요. 나도 처음 살아보는 거니까. 나도 67은 처음이야. 처음은 서툴고 예상할 수 없기 마련. 처음 만나 오늘은 서툴고 예상할 수도 없다. 그래서 실수할 수도 넘어질 수도 있지 않은가. 우주의 긴 시간 앞에 순간이란 경험에 비추어 살기엔 오늘이란 데이터가 무척이나 부족하다. 시간이라는 순간이 모여 기억으로 남는다. 우리의 어제 그리고 내 안에 남는다. 헛소리 하지마 임마. 오늘이란 순간순간은 첫 만남이다. 첫사랑, 첫 경험, 첫눈. 처음은 기대되고 설레기 마련이다. 요즘의 오늘 하루하루는 그리 설레지 않은 것 같다. 말투가 로봇 같다. 아침에 일어나 양치하고 단백질 쉐이크 한 잔 마시고 마스크 쓰고 밖을 나서고 사람들을 만나거나 아니면 아예 집안에 있거나 여하튼 우리는 마스크를 쓰는 답답함, 그런 반복적인 하루, 반복적인 업무, 반복인 일상에 익숙해지고 있다. 로봇 같다. 설렌다는 것은 기대가 있는 것인가? 우리는 보면 새로운 오늘의 설렘이 있다기보단 내가 확실히 눈앞에 그려지는 아직 오진 않고 곧 올 그런 미래에 더 설레는 것 같다. 예를 들면 내일 가는 소풍, 이번 주 소개팅, 이번 달 개학날, 몇 달 뒤의 여행, 올해의 졸업식이 더 설레지. 막연하고 애매하고 잘 그려지지 않는 그런 미래에 앞에 얘기한 이야기들보다 설레지 않는다. 언제 할지 모르는 결혼, 당첨될지 모르는 로또 복권 등에 그리 설레지 않는다. 아니 사실 로또 당첨을 생각하니 너무 설렌다. 당첨 결과를 알고 일요일에 자려고 침대에 누운 순간, 당일 농협 본사 건물 앞에서가 로또를 사고 당첨될까 하는 그 순간보다 더 설레지 않을까? 정리하면 확실히 눈앞에 그려지는 아직 오진 않고 곧 올 그런 내가 아는 미래. 여자래퍼 탑3 첫 번째 윤미래. 밖에서 편하게 숨쉬는 게 당연한 일상이 아닌 요즘 오늘 우리는 지쳤다. 마스크에 지치고 소식들에 지쳤다. 눈과 귀와 코
몸 전체가 지쳤다. 새로움보다는 언제 끝날지 모르는 막막함이 더 크다. 내일의 설렘보다는 끝없는 싸움이 있다. 근데 반대로 생각해보자. 아직 오지 않았지만 내가 아는 미래. 윤미래. 마스크를 쓰지 않아도 편하게 대화가 가능한 시기. 친구들과 가족들과 자유롭게 밤낮을 국내, 해외여행하고 놀던 시기. 우리는 어제의 기억 속에 설렘을 기억하고 있다. 아직 오지는 않았지만 나는 그러한 내일을 기대하고 기다린다. 멀지 않은 내일, 오늘이 될 그날을 기대한다. 이전과 달라진 새로운 그날을 기대하며 그래도 오늘을 꿋꿋이 살아가는 우리 구독자님들에게 멀리서 따뜻한 위로를 보낸다. 집안 한쪽 편에 있는 벽난로처럼. 오늘도 힐링해스의 영상을 시청해주셔서 감사합니다. 좋아요와 구독하기는 다음 영상 제작에 큰 힘이 됩니다.